హాయ్ ఫ్రెండ్స్, పలాస రైల్వే స్టేషన్ నైట్ వ్యూ లో ఎలా ఉంటుందో చూద్దాం ఫ్రెండ్స్. మా ఊరని చెప్పడం కాదు కదండి, మా ఊరి పేరులోనే ఏదో ఒక తెలియని మ్యాజిక్ ఉందండి. మా ఊరు పేరు వినగానే ఒళ్ళంతా పులకరించిపోతుందండి. ఇంకిక్కడ మనిషిల ప్రేమ మాటల్లో చెప్పలేమంటే నమ్మండి. ఓకే ఫ్రెండ్స్, మరి వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఉంటా మరి, బై బాయ్.